พี่น้อง ล่าสุดเกิดอิหยังขึ้น FC แฟนคลับน้องอุ๋งอิ๋งเพชรบ้านแพงเดือดกลางดึก พี่คำผาน ครับ แบบนี้ถือว่าเป็นบุคคลอันตรายแล้วว่าซั่น แต่ว่าก่อนสิไปหน้ามาหลังคือเก่าเหมือนเดิม สวัสดีค่ะ สวัสดีครับ สวัสดีมิตรหมอแคนแฟนหมอลำที่เคารพรักสู่ผู้สู่คน มื้อนี้มาพบมาพ้อกันคือเก่าพี่น้องกับแอดมินน้อยคนเก่าคนเดิม กับพญาผานคนโกสุริโยบานทา มื้อนี้ล่ะ เป็นจังได๋พญาผาน สิได้ด่าคนคัก ๆ มื้อนี้มาแต่เดิกจักหน่อยแม่นบ่ แม่น เอาล่าสุดเกิดอะไรขึ้น FC แฟนคลับเดือด พญาคำผานเฮ็ดแบบนี้ถือว่าอันตราย อ่ะ ล่าสุดผู้บริหารสาวน้อยเพชรบ้านแพงออกมาโพสต์แบบนี้พี่น้อง หลากหลายเนาะมวลมนุษย์เข้าใจอยู่ว่าฮัก แต่อันนี้ชนิดเพ้อคลั่งโลกทั้งใบ นานาจิตตังเนาะคนเฮานี่ว่าซั่น มีการแชร์พญาคำผาน ครับ เป็นนี่ล่ะ โปรไฟล์ของผู้ใช้เฟซบุ๊กท่านหนึ่งมาเนาะ ได้มีการออกมาโพสต์ถึงลูกสาวหล่าน้องอุ๋งอิ๋งเพชรบ้านแพงหลายโพสต์นำกัน ยกตัวอย่างมาเลย ยกตัวอย่างแม่นบ่ เป็นที่รักของคุณหญิงรัตนาพรมานานนานเพิ่นว่า แฮชแท็กจนคุณหญิงรัตนาพรหลงเสน่ห์ผู้บ่าวเฒ่า ฮ่าฮ่าฮ่า บ่พ้นเป็นเมียผู้บ่าวเฒ่าอย่างข่อยว่าซั่น พู้น อันนี้คือโพสต์แรกเนาะพี่น้องเนาะ แล้วก็มีการโพสต์รูปของน้องอุ๋งอิ๋งเพชรบ้านแพงนี่ล่ะ อยู่บนเวที แล้วก็อีกโพสต์หนึ่ง แม่ของลูกฉันน่ารักเสมอ ใช้คนละโปรไฟล์ ใส่คนละชื่อ แต่น่าจะเป็นคนคนเดียวกัน เป็นภาษาอังกฤษกับภาษาไทย พญาผาน ครับ แม่นบ่ อันหนึ่งนี่ไปแคปเอาในยูทูบมาพี่น้อง เป็น เขาลงน้องร้องเพลงไว้ อรุณสวัสดิ์คุณภรรยาสุดที่รัก และคุณพ่อคุณแม่มีความสุขมากๆนะครับ ว่าซั่น แม่ของลูกฉันน่ารักเสมอ โอ้ คือเป็นรูปของลูกสาวหล่าน้องอุ๋งอิ๋งเพชรบ้านแพงนี่ล่ะ มีการไปแคปจากช่องต่างๆมา บ่แม่นภาพถ่ายดอกพญาผาน เป็นการไปแคปวิดีโอมาว่าซั่น แคปวิดีโอมา แล้วก็แคปวิดีโอเป็นช่วงที่น้องอุ๋งอิ๋งทำการแสดงเทิงเวทีนี่ล่ะ แล้วก็เอามาโพสต์ แม่ของลูกฉันน่ารักเสมอ โอ้โห ถือว่าอันตรายพญาคำผาน ครับ หลังจากที่ FC แฟนคลับเห็นโพสต์นี้ของบอสโจเนาะพี่น้องเนาะ เรียกว่าเข้ามาคอมเมนต์ โอ้โห ยอมบ่ได้พญาคำผาน ถือว่าเป็นบุคคลอันตรายว่าซั่นเถาะ บัดทีนี้หลากหลายความคิดเห็น ไปเห็นความคิดเห็นของพี่ตูหลู แมวเจ้าสำราญ เป็นแอดมินของสาวน้อยเพชรบ้านแพงนี่ล่ะ พญาคำผานได้มีการเข้ามาคอมเมนต์ใต้โพสต์นี้ของบอสโจว่าจังซี่ มันยังอยู่บ่ไปไสครับ มีผมอยู่ ผมสิบ่ให้มันเข้าใกล้ลูกสาวเป็นอันขาดครับ ว่าซั่น สุดยอด แล้วก็มีการโพสต์รูป แต่บ่เห็นหน้าพญาผาน แต่บ่เห็นหน้า แสดงว่าไปฮอด ไปฮอดหน้างาน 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 ทางด้านของบอสโจมีการเข้ามาตอบกลับพี่ตูหลูว่า จับตาดูดีๆนะตูหลู เดี๋ยวเผื่อทำมิดีมิร้าย ว่าซั่น FC แฟนคลับเข้ามาแสดงความคิดเห็นหลากหลาย ครูหนึ่งบอก มันบ่แม่นแล้ว มันล้ำเส้น เพิ่นว่า นี่มันบ่ได้ฮักแล้ว มันกะจะทำลายชื่อเสียงลูกสาวเลยนะ ไอ้บ้านี่เพ้อเจ้อ เพิ่นว่า คำพูดแต่ละคำ ใช้คำพูดได้ทุเรศที่สุด ว่าซั่น อ้าว เป็นบ้าไปแล้วผู้เฒ่าแบบนี้ ว่าซั่น FC แฟนคลับที่ฮักน้องอุ๋งอิ๋งเพชรบ้านแพงก็เข้ามาคอมเมนต์เดือดเลย คือจั่งพ่อพยาบาลหมู่ศูนย์ ผู้ใหญ่จัดให้แล้วครับ ว่าซั่น บางคนก็บอกว่าโรคจิตมากกว่าครับ มนุษย์พวกนี้ เอา เกิดอะไรขึ้นเนาะ พญาคำผานเนาะ คือบอสโจว่าแหละ อันนี้มันบ่แม่นแล้ว มันบ่แม่นการฮักแล้ว มันเป็นการจั่งใดล่ะพญาผาน มันคลั่ง มันเพ้อจั่งซี้บ่ หรือจั่งใด จินตนาการไปบ่ จินตนาการ แต่ว่าสิจั่งใดก็ตามเนาะพี่น้องเนาะ ก็คือถือว่าเป็นอันตราย ค่ะ คนประเภทนี้คือ แล้วไปถึงหน้างานด้วยเด้ คือขนาดนี้เนาะพี่น้อง คือเพ้อแล้วล่ะ คือว่าสภาพจิตอาจสิบ่ปกติ อันนี้เข้าใจอยู่ แต่ว่าบัดทีนี้ เฮาเคยได้ยินข่าวอยู่เรื่อยๆ ค่ะ ดารงดาราแม่นบ่ แบบว่ามีคนคลั่งแหม คนชอบแบบคิดว่าเขาเป็นเมียเจ้าของจั่งซั่นจั่งซี้นั่นแหม โอ้ ขนลุกเลย แล้วบางคนมีการสะกดรอยตามไปจนถึงบ้าน แล้วก็ไปเฮ็ดอิหยังที่มันบ่แม่นแนวซะไปเนาะพี่น้องเนาะ ไปต่างๆนานา บ่ถึงจั่งซี้แม่นบ่ แม่น ถือว่าอันตรายเด้ อันตรายมากพี่น้อง ถือว่าเป็นภัยคุกคามซะไป คุกคามแล้วล่ะ อย่างน้อยๆก็คุกคามด้านโซเชียลซะไปเนาะ ตอนนี้พี่น้อง ก็คือถ้าแฮ่งฮู้จักโตจั่งซี้ว่า คนผู้นี้ล่ะ ก็คือต้องเฝ้าซอยกันพี่น้อง เพราะว่าผมเข้าไปเบิ่งเฟซบุ๊กของเพิ่นพี่น้อง ผมเลื่อนไปก็คือ ไม่ใช่มีแต่น้องอุ๋งอิ๋งคนเดียว ส่วนใหญ่จะเป็นคลิปดารา ดารา นักแสดงสวยๆ แล้วไปใส่คำเว้าจั่งซี้ล่ะ ไปโพสต์แบบนี้ล่ะ ให้กับเพิ่น ก็คือผมคิดว่าต้องจัดการเด้อ เคสนี้ต้องจัดการที่สุดเลย อาจจะจินตนาการไปเองจั่งซี้เนาะ แฮ่งมาเห็นคอมเมนต์ของพี่ตูหรูนี่ แอดมินของสาวน้อยนี่ พญาพาน แฮ่งเป็นตาย้านเด้บัดทีนี้ แสดงว่าตามไปแล้ว เออ เออ มัน ไปถึงหน้างานไป อันนี้เลยพี่น้อง ถ้าคนปกติเขาบ่เฮ็ดจั่งซี้หรอก แล้วก็เบิ่งจากสภาพหนังกะโหลกหลังหน้าลาวนั่นติ ข้อยว่าลาวเฒ่าแล้ว คือว่าบ่น่าสิใช้คำเว้าแบบนี้ด้วยซ้ำนะ เออ ถ้าเป็นผู้หลักผู้ใหญ่ อันนี้ก็คือจิตไม่ปกติ ละคนบ่ปกตินี่ล่ะ คุมื้อนี่มันเป็นตาย้าน แม่นบ่ บัดนี้หยังไปก็ว่าตั้งแต่ไม่ปกติ กินยาคาวเดียว ปล่อยออกมาอีก โอ้ วุ่นวายประเทศไทย มันยังอยู่ไม่ไปไหนครับ มีผมอยู่ ผมจะไม่ให้มันเข้าใกล้ลูกสาวเป็นอันขาดครับ อันนี้ถือว่าอันตราย พญาคำผาน อ้าว กะจั่งซั้นเนาะพี่น้องเนาะ สำหรับ FC แฟนคลับ ผู้ใดที่ไปเบิ่งการแสดงว่าซั่นเถาะ กะ เบิ่งซอยกัน ระมัดระวัง เบิ่งซอยกัน เท่านั้นตั๊ว พญาคำผาน บ่เฉพาะลูกสาวพี่น้อง ค่ะ ทุกคนล่ะ ผู้หญิงผู้หญิงก็ต้องดูแลเจ้าของนำ เออ แม่นบ่ล่ะ ก็เพราะว่าจั่งสิบ่ได้ไปคุกคามผู้อื่นอีก โอ้ อ้าว ก็ส่งกำลังใจน้องอุ๋งอิ๋งเพชรบ้านแพงนำเนาะ เชื่อว่าถ้าน้องเห็นแบบนี้น้องก็สิย้านเด้ ย้านแล้วเนาะ ขนาดเฮาเป็นผู้ใหญ่เฮาก็ยังย้านเนาะพี่น้องเนาะ อะไรก็เกิดขึ้นได้ คือศิลปินอยู่ในที่แจ้งจั่งซี้แหม แต่ว่าคนที่ไปเบิ่งบ่รู้ว่าผู้ใดคิดดีคิดร้ายแบบใด แม่นบ่ล่ะ อยู่ในมุมมืดจั่งซี้ก็มี ก็ส่งกำลังใจเนาะพี่น้องเนาะ เพิ่มความระมัดระวังนั่นล่ะ แต่เชื่อว่าสำหรับอุ๋งอิ๋งเพชรบ้านแพง คนดูแล คนติดตามน้องดูแลดีอยู่แล้วล่ะ พญาพาน แต่บางครั้ง FC แฟนคลับด้านหน้าเวทีก็ต้องระมัดระวัง เป็นหูเป็นตาซอยกันนำ เซฟศิลปินด้วยเนาะพี่น้องเนาะ ผู้ใดมาทรงสิบ่ดี พญาพาน ต้องสังเกตละเด้ แม่นบ่ล่ะ ต้องสังเกตซอยกัน ต้องเบิ่งต้องแยงซอยกันแล้ว เพราะบางครั้งศิลปินอยู่เทิงเวทีบ่ได้สังเกตเด้ บ่เห็นว่าผู้ใดสิมาแบบใดจั่งซี้แหม FC แฟนคลับบางครั้งไปให้ทิปหน้าเวที ไปขอจับไม้จับมือจั่งซี้เนาะพี่น้องเนาะ เพิ่มความระมัดระวังให้กับเจ้าของนำ ซุอย่างเนาะ เทิงเวทีกะ ค่ะ กะคนหลายอยู่ แต่ว่าด้านหลังเวที เวลาน้องไปเข้าห้องน้ำห้องในจั่งซี้แหม ไปกับพี่หมอนจั่งซี้ ก็มีแต่ผู้หญิงจั่งซี้นะ สมมุติว่าถ้ามันหลับตาเนาะ มันสิเกิดอิหยังขึ้น เฮาก็บ่อยากให้มันเกิดอิหยังขึ้นกับลูกกับเต้าแม่นบ่ล่ะ แล้วก็ฝากไปถึงผู้หลักผู้ใหญ่คือว่านั่นล่ะ เพราะว่าพ่อฮักแม่ฮักลูกสาว ผู้หลักผู้ใหญ่ก็หลาย ก็คือหาวิธีจัดการ ผมว่าอีหลี อันตรายเด้ อันตราย อันตราย คือว่าคันแม่นผมเป็นผู้หญิงผู้หญิง คือว่าผมก็จั่งซี้ เฉพาะดาราหลายๆ คนนี่เจอจั่งซี้พี่น้อง คือว่าไม่กล้าออกไปทำงานเลย อ่ะ จั่งซั้นเนาะพี่น้องเนาะ อันนี้ก็เป็นอีกหนึ่งคลิป อีกหนึ่งเรื่องราวนำมาฝากพี่ตอนน้อง สำหรับวันนี้ พ้อกันคลิปหน้าพี่น้อง สำหรับคลิปนี้ สวัสดีค่ะ สวัสดีครับ